สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาค่ะ จะออกวันศุกร์ที่ 20 เนาะค่ะ วันที่ 20 เป็นวันศุกร์ 2 ทุ่มครึ่งค่ะ เห็นอยู่นี่จะเป็นประวัติของเจ๊ปากแดงเด้อค่ะเอฟซี เอฟซีเจ๊ปากแดงเป็นจั่งใดแน่ วันที่ 18 ที่ผ่านมาค่ะ ลาวพัฒนาออก 329 3 ตัวบน 43 ล่าง ของเพิ่นเข้าไปแต่วิ่งรูดเนาะค่ะ ทั้งสองตัว 4 ล่าง 2 บนเนาะค่ะ ของเจ๊ปากแดง สองตัวบ่เดินบ่มา จับคู่บ่เข้า ครับ ขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงเนาะค่ะ วันที่ 16 เข้าไปอยู่ เข้าไป 15 ที่ผ่านมาเนาะค่ะ เจ๊ตาให้เบิ่งสองงวดค่ะ ประวัติสองงวด เพิ่นก็เข้าไปงวดหนึ่งเนาะ แต่วิ่งรูดเพิ่นก็ยังเดินดีอยู่ค่ะ ยังมาอยู่ วันที่ 18 ก็เข้ามาถึงสองตัวเนาะค่ะ วิ่งรูดของเจ๊ปากแดงเนาะ เอามาตามกันต่อไปใหม่ค่ะ เจ๊ปากแดง ลาวพัฒนาค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 7 กับ 4 ค่ะ สองตัวสี่หาง 70 71 74 46 เบิ้ลค่ะ 77 44 สามตัวสามหางค่ะ 746 471 447 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ เจ๊ปากแดง วงกลมให้ทั้งสองตัว ทั้ง 7 ทั้ง 4 ค่ะ สองตัวสองหางค่ะ เพิ่นเน้น 70 กับ 46 สามตัวค่ะ สามตัวเน้นหนึ่งหาง 746 ใครจะตามต่อเจ๊ปากแดง แคปหน้าจอค่ะ แคปหน้าจอ ใครจะไปต่อกับเจ๊ปากแดงเนาะค่ะ จะไปต่อกัน แคปหน้าจอไว้ค่ะ ลุ้นวันศุกร์ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เลขนี้เข้ามีหลุด หลุดไป กราบขอโทษขออภัยเนาะค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เพิ่นก็ให้ได้ด้วยดีเสมอมาค่ะ เจ๊ปากแดง ว่าจะเข้าจะหลุดเนาะค่ะ มาไปต่อค่ะ ไปต่อเป็นของใคร เป็นของล็อกเทียนทะเลค่ะ ล็อกเทียนทะเลเป็นจั่งใดวันที่ 18 ที่ผ่านมา เอฟซีสายวิ่งสายรูด ขอโทษขออภัยแทนล็อกเทียนทะเลเนาะค่ะ แนวทางเพิ่นสองตัวบ่เข้าบ่เดินเนาะ เข้าแต่วิ่งรูด 2 บนเนาะค่ะ ลาวออก 329 สามตัวบนค่ะ 43 ล่าง ของเพิ่นเข้าไปสองตัวเดียวค่ะ เข้าไปวิ่งรูดเนาะค่ะ วิ่งรูดก็ถือว่าเดินอยู่ ยังไม่หลุดเนาะ ประวัติสองงวดค่ะ หลุดไปทั้งสองงวด บ่มีกั๊กค่ะ ช่องเจ๊ตาหลุดแล้วหลุดเลยเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนล็อกเทียนทะเลเนาะค่ะ เอามาตามใหม่ไปต่อค่ะ ไปต่อวันที่ 20 เนาะ วิ่งรูดเพิ่นให้มาค่ะ 1 กับ 7 สองตัวสี่หาง 17 16 75 74 เบิ้ลค่ะ 11 77 สามตัวสามหาง 175 116 774 ค่ะ วิ่งรูดเพิ่นเด่น 1 กับ 7 วงกลมให้ท่อกันค่ะ สองตัวสี่หาง 17 75 สามตัวหนึ่งหางค่ะ 175 กราบขอบบุญขอบคุณล็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะค่ะ ให้มาตลอดเนาะค่ะ อยู่นำกันโดนแล้วเด้อค่ะ ล็อกเทียนทะเล บ่ว่าจะเข้าจะหลุด ให้มาคือเก่า ชอบแนวทางเดียวกันเนาะ ล็อกเทียนทะเล เอา เอฟซี ใครจะตามต่อ เตรียมแคปหน้าจอค่ะ ใครจะไปต่อกับล็อกเทียนทะเล แคปหน้าจอไว้เนาะค่ะ ลุ้นกันวันศุกร์ แคปไว้ เอาไปต่อค่ะ ไปต่อ เป็นของใคร เป็นของเลขล็อกหนองบัวค่ะ ล็อกหนองบัว ล็อกหนองบัว ประวัติที่ผ่านมาพี่น้อง วันที่ 18 ที่ผ่านมา ลาวออก 329 43 ล่าง ล็อกหนองบัวหลุดไปค่ะ แต่วันที่ 16 ที่ผ่านมาเพิ่นเข้าไปอยู่เนาะพี่น้อง เข้าไป 51 บน วิ่งรูดกับเขาทั้งสองตัว สองงวดเข้างวดหนึ่งค่ะ เลขล็อกหนองบัว ใครจะพิจารณาก็เตรียมแคปหน้าจอเนาะค่ะ แคปไปพิจารณาเลขล็อกหนองบัว ชอบกะจัด ขัดกะผ่านเนาะค่ะ เลขล็อกหนองบัวให้มาค่ะ วิ่งรูด 4 กับ 1 สองตัวสี่หาง 41 40 18 17 เบิ้ลค่ะ 44 หางเดียว สามตัวสามหางค่ะ 418 140 117 วิ่งรูดค่ะ 4 กับ 1 สองตัวค่ะ 41 กับ 18 เพิ่นเน้นให้สองหางเนาะค่ะ สามตัวเน้นหางเดียว 418 ใครจะไปต่อกับเลขล็อกหนองบัวค่ะ แคปหน้าจอเนาะค่ะ ใครจะไปต่อกับเพิ่น กราบขอบบุญขอบคุณเลขล็อกหนองบัวหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอค่ะ ใครจะไปต่อ แคปหน้าจอของเลขล็อกหนองบัวไว้เนาะ ชอบกะจัด ขัดก็ผ่านเนาะพี่น้อง ไปต่อค่ะ ไปต่อ ไปต่อเป็นของ อ.เพชรเนาะค่ะ ของ อ.เพชร อ.เพชรค่ะ ประวัติวันที่ 18 ที่ผ่านมา เข้าไปแต่ตัววิ่งตัวเดียวเนาะพี่น้อง ลาวพัฒนาออก 329 สามตัวบน 43 ล่าง ของเพิ่นเข้าไปสองตัวเดียวค่ะ บนวิ่งรูดเนาะค่ะ สองตัวมาหนึ่งตัวค่ะ ก็ถือว่ายังบ่ทันหลุดเนาะ แต่วันที่ 16 ที่ผ่านมาเพิ่นเข้าไปอยู่ค่ะ 15 สองตัวบนตรงๆ เพิ่นเข้าไปอยู่ สองงวดหลุดหนึ่งงวดสำหรับสองตัวเนาะค่ะ จับคู่บ่เข้าบ่มา แต่บน แต่วิ่งรูดยังเดินอยู่ค่ะ ยังมาอยู่ ยังมาให้เห็นเนาะ อ.เพชร จับตามองแนวทางใหม่ค่ะ FC ใครจะต่อกับเพิ่นก็แคปหน้าจอเด้อค่ะ เอาไว้วันศุกร์เนาะพี่น้อง เอา อ.เพชรค่ะ วิ่งรูดเพิ่นให้มา 1 กับ 8 สองตัวค่ะ สี่หาง 18 17 84 85 เบิ้ล 11 กับ 88 สามตัวสามหางค่ะ 184 184 817 885 เอาวิ่งรูดค่ะ วิ่งรูดของ อ.เพชร เพิ่นเด่น 1 กับ 8 ทอกันเนาะค่ะ วงกลมให้ สายวิ่งสายรูดพิจารณาค่ะ ของ อ.เพชร เพิ่นยังบ่ทันหลุดเด้อค่ะ ยังมาให้เห็นอยู่ สายวิ่งสายรูด สองตัวค่ะ สองตัว อ.เพชรเน้น 17 กับ 84 ค่ะ สามตัวเน้น 184 หางเดียวค่ะ FC อ.เพชรว่าจั่งใด แคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่นแคปหน้าจอไว้พิจารณาวันศุกร์ 2 ทุ่มครึ่งค่ะ จะเป็นวันที่ 20 เนาะค่ะ อ.เพชร ใครจะต่อก็แคปหน้าจอไว้เนาะพี่น้อง อ.เพชร คลิปนี้ขอให้พี่น้องโชคดีค่ะ ขอให้พี่น้องโชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ